กราช 2564 วันนี้เป๋นวันเดือนแปดเหนือ ขึ้น 8 ค่ำ วันนี้เป๋นวันพระวันศีลกะ ศรัทธาญาติโยม โอ้ อาตมาก็เข้าใจ๋ผิด นึกว่าวันพูกก่อน เป๋นวันพระวันศีล เป๋นว่าวันนี้เป๋นวันศีล 8 ค่ำวันเนี้ย หลายท่านก็คงจะฮู้แล้วก็เกียมตั๋วแล้ว นึกว่าวันพูกว่ะ เป๋นวันศีล เป๋นว่าวันนี้เป๋นวันศีลเน่อ ศรัทธาญาติโยมท่านตังหลาย อ๋อ เข้าใจ๋ผิดอย่างรุนแรง เพราะกึ๊ดใจ๋ว่าเฮาไปวัดกั๋นวันปี๋ใหม่เมืองนี่กะ แล้วมาไล่นับผ่อ ปะวันตี้ 20 ปู้น เป๋นวันศีล เป๋นว่าศีลตี้แล้วนี่วันตี้ 11 นับไปแหม 8 ค่ำนี่ก็จะต้องวันตี้ 19 นี่กะเนาะ วันนี้เป๋นวันเดือนแปดเหนือ ขึ้น 8 ค่ำ พร่ำว่าเป๋นวันพระวันศีลเน่อ ศรัทธาญาติโยม วันนี้นะ วันตี้ 19 มาปะมาปบกั๋นในรายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณกะไก๋แจ้ง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน อยู่กับญาติโยมต้านตังหลายเป๋นประจ๋ำ ตั้งแต่เวลาตี 3 เป๋นต้นไป วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ เป๋นเวลา 4 วัน วันอาทิตย์นี่อยู่ตวยกั๋น 1 ชั่วโมง ตี 4 เป๋นต้นไปก็เป๋นต้านพระครูวรธรรมนาถ ส่วนวันจันทร์ วันจันทร์นี่ก็ตี 4 เป๋นธรรมะภาคภาษาไตใหญ่ หรือว่าตุ๊ลุงโอ เปิ้นอยู่วัดเชตวัน เปิ้นจะมาดำเนินรายก๋าน ส่วนวันอังคารก็ต้านสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปาง แล้วก็วันพุธ วันพุธนี่อาตมาก็เข้ารายก๋านเกิ่งชั่วโมง ตี 3 เกิ่ง ก็เป๋นต้านพระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการาม อันนี้เป๋นช่วงเวลาตี้อาตมาภาพรับผิดชอบ ส่วนภาคก๋างวัน เวลาบ่าย 3 นั้นก็จันทร์ อังคาร พุธ 3 วัน อาตมาเข้ารายก๋าน ส่วนวันพฤหัสวันศุกร์ก็เป๋นต้านชัยวัฒน์ นาคเสโน ช่วงเจ๊าเปิ้นก็จะมีรายก๋านวันพฤหัส ศุกร์ เสาร์ ตี 3 เป๋นต้านชัยวัฒน์ เปิ้นก็จะจัดรายก๋านหื้อญาติโยมฟัง เมื่อมาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา เจิญป้อแม่ศรัทธาญาติโยมต้านตังหลายได้ไหว้พระ เปื้อความเป๋นสิริมังคละ เป๋นมงคล กับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือนเสียก่อน อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิ ปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงกุณป้อกุณแม่ของเฮาเน่อ กราบนึกเถิงกุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย นั่งต๋ามสบาย นอนฟังก็ได้ ต่อนี้ไปเจิญฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ ได้ไหว้พระ ได้ฮับปอนไปแล้ว สบายใจ๋ดีแล้วเนาะ โล่งใจ๋ดีแล้วบ่ ได้ไหว้พระ ได้ฮับปอนไปแล้ว ขอขอบคุณ อนุโมทนาบุญกับสถานีวิทยุตี้เปิ้นฮับสัญญาณอยู่ ณ เวลานี้ เวลาช่วง มีหลายคลื่นหลายสถานีตวยกั๋น อนุโมทนาบุญ FM 104.50 ตี้วัดฝายหิน แล้วก็ FM 100.25 ตี้อำเภอฝาง แดนดินถิ่นล้านนา โฮงงัวสันป่าตอง 103.50 เจ๊านี้ตี้ห้วยตองสัก ดักปิ้งเนาะ ศรัทธาญาติโยม ขัดข้องตางด้านเทคนิค อาจจะเป๋นเพราะว่ากระแสไฟฟ้าเนาะ เครื่องส่งบ่ทำงาน อินเทอร์เน็ตก็บ่ทำงาน ตี้ 98.75 เจ๊านี้ก็เหมือนจะว่ามีปัญหาขัดข้องหน้อย ขวายแหมหน้อยก็ก้อยเช็คไปตางผู้ควบคุมเนาะ บ่าเดี่ยวนี้เจ๊าอยู่ก็เก๋งใจ๋เปิ้น ประมาณสักตี 5 ปู้น เอาก้อยโทรศัพท์ไป ไปแจ้งไปบอกหื้อเปิ้นผ่อเปิ้นดู เดี๋ยวนี้มันเจ๊าอยู่ เฮาก็ ศรัทธาเฮาก็ไหลฟังเอา จับตี้ไหนก็ฟังตี้หั้นเอา มาเจ๊านี้นะ ถ้าว่าตี 5 ปู้นนี่ คนเปิ้นเริ่มตื่นมาแล้ว แต่ช่วงตี 3 นี่มันปอเต้าใด มันเป๋นหยังเนาะ มนต์เสียงธรรมแม่แจ่ม 106.25 แล้วก็ตี้ลำปาง ตุ้งกวาว 96.75 อาร์ เรดิโอ วิทยาลัยสารพัดช่างลำปาง 103.0 อาร์ เรดิโอ วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะลำปาง FM 99.50 ท่านผู้ฟังตี้เข้ามาผ่านระบบอินเทอร์เน็ตออนไลน์ตวยเนาะ บ่ว่าจะเป๋นเฟซบุ๊ก ยูทูบ ทุกช่องทาง ก็ขออนุโมทนา มาปะกั๋นแล้วก็ขอเจิญทุกท่านได้ฟังธรรมกั๋น ในช่วงตี 3 นี่จะเป๋นช่วงของก๋านฟังธรรมะในเรื่องของข้อปฏิบัติ เพราะตัดบ่ดี ป่อยไปต๋ามสัญญาอารมณ์อันใหม่ ถ้าบ่อย่างอั้น ก๋านฟังธรรมะนั้นมันก็บ่เข้าใจ๋ จิตจะบ่สงบ ถ้าว่าเฮาป่อยอารมณ์สัญญาทุกอย่าง ก๋ำหนดจิตอยู่เฉพาะ บ่เกี่ยวข้องกับอารมณ์สัญญาอะหยัง เปิ้นได้อธิบายอะหยังไป พระอู้อะหยังไป ฟังรายก๋าน ฟังวิทยุ ตี้อู้ไป สัมผัสกับจิตตี้เฮาตั้งเอาไว้ ก๋ำหนดเอาไว้ ใจ๋นั้นก็จะก้อยลงไปรวมได้ สุขสบาย ถ้าหากว่าเฮามุ่งไปสู่ผู้ตี้บรรยาย ว่าวันนี้จะเตสน์จะอู้อะหยังหื้อเฮาฟัง ถ้าเฮามุ่งไปอย่างนั้น มุ่งไปอย่างนี้ จิตก็ลอยบ่อยู่เป๋นตี้ บ่ฮู้ฐาน บางที ตั๋วเอง ถ้าตั้งจิตบ่ดี มันก็บ่ได้ผล บ่ได้ประโยชน์อันใด ท่านผู้ฟังญาติโยม ก๋านฟังธรรมะเป๋นเรื่องสำคัญอย่างนึ่งตี้เฮาตังหลาย อันเป๋นพุทธศาสนิกชนตี้จะต้องฟังขัดเกลาจิตใจ๋ ยิ่งช่วงเจ๊านี่มันดูต่างดี สะดวกฟังโล่ง เพราะว่าเฮาเป๋นจาวพุทธ ศรัทธาญาติโยม บางทีอาตมาภาพเขาเป๋นสมมุติสงฆ์ เป๋นสาวกของพุทธเจ้า เวลาญาติโยมเขาฟังก็จะหื้อเหมือนกับพระพุทธเจ้านี่คงจะบ่ได้ พระองค์ค้นคว้าแสวงหาธรรมะจากตั๋วพระองค์เอง ตรัสรู้ได้โดยพระองค์เอง ส่วนสาวก ถึงจะมีสติปัญญา ถึงจะมีบารมีสมบูรณ์ขนาดไหน ถ้าหากว่าบ่มีใผไปแสดงหื้อได้ฟังแล้ว ก็บ่มีตางตี้จะได้ฮับมรรคผล ยกตั๋วอย่างอย่างสาวกตึงสอง ท่านสารีบุตร โมคคัลลานะ ท่านก็มีสติปัญญาสามารถนักเหมือนกั๋น บารมีของท่านก็สมบูรณ์อยู่แล้ว แต่บ่ได้ฮับฟังจากใผ ปฏิบัติก๋ายใจ๋ของตั๋วเองไปต๋ามลัทธิตี้ตั๋วเองยึดถือไว้ ก็บ่มีโอกาสตี้จะเอาธรรมะ เอามรรคผลนิพพานได้ หมู่เฮาตังหลายก็ทำนองเดียวกั๋น ก๋านฟังธรรมก็เลยเป๋นเรื่องจ๋ำเป๋นตี้เฮาทุกคนควรจะหื้อความสนใจ๋ เปื้อจะแก้ไขสิ่งตี้บ่ดี สิ่งตี้เสีย ขับไล่สิ่งตี้ชั่วร้าย สิ่งตี้เสีย หื้อมันออกไปจากก๋ายวาจาใจ๋ของเฮา ธรรมะเป๋นเรื่องของก๋านฟอกจิตฟอกใจ๋ หื้อเฮาได้สะอาดผ่องใส สงบร่มเย็น กิเลสเป๋นปิ๊ดเป๋นภัย เป๋นไฟสำหรับเผาใจ๋ของคนและสัตว์ เมื่อมีกิเลสนักเต้าใด ใจ๋ก็ฮ้อน ใจ๋บ่มีความสุข อันนี้คือเรื่องของกิเลส เหมือนกับไฟราคะ โทสะ โมหะ เนาะ ราคัคคิ โทสัคคิ โมหัคคิ ไฟคือราคะ ไฟคือโทสะ ไฟคือโมหะ ความกำหนัดยินดีในรูป เสียง กลิ่น รส สัมผัสต่างๆ อยากได้อยากชมสิ่งนั้นสิ่งนี้ อันนี้เปิ้นฮ้องว่าเป๋นราคะ ถ้าจิตไปกำหนด พิจารณาแล้วก็ยินดีเพลิดเพลิน มัวเมาในรูป เสียง กลิ่น รส ยังสัมผัสอยู่ ยังเพลิดเพลินอยู่ ใจ๋ก็บ่มีความสงบสงัด อันนี้เปิ้นถือว่าเป๋นอุปสรรคในก๋านทำสมาธิ อย่างกับนิวรณ์ตึงห้า ยกมาอย่างกามฉันทะ คือความฮักใคร่ความปอใจ๋ อันนี้เป๋นเบื้องต้น ว่าเป๋นเรื่องตี้กดดัน เป๋นเรื่องตี้ห้ามกั๋น กั้นบ่หื้อจิตของเฮาเข้าเถิงสมาธิ ราคะความกำหนัดยินดี ก็เป๋นข้าศึกของความสงบ ความสุข ความปกติของใจ๋ ยิ่งเฮากึ๊ดปรุงแต่งนักเต้าใด ใจ๋ก็เดือดร้อนวุ่นวาย ระยะตี้เฮากึ๊ดปรุงแต่งขึ้นมานี่ บางทีมันก็มืด มันมัวเมาในความกึ๊ดความปรุงแต่งของตั๋วเฮานี่ เข้าใจ๋ว่าสิ่งนั้นจะดี สิ่งนั้นจะวิเศษ อยากได้ อยากเพลิดเพลินในอารมณ์สัญญา ทั้งตี้เป๋นอดีตผ่านมา หรือว่าเป๋นปัจจุบัน แม้กระทั่งอนาคต ตี้เฮาได้หัน เฮาได้ฟังต่างๆ อันนี้คือเรื่องราวของราคะ เยียะหื้อจิตใจ๋นั้นมันบ่ปกติ มันบ่ดีงาม เพราะเกิดความกำหนัดยินดีเพลิดเพลิน มัวเมาในเรื่องนั้นๆ จิตใจ๋เมื่อถูกราคะแผดเผานักเข้านักเข้า กึ๊ดไปในเรื่องราคะนักเข้าเต้าใด เจริญปอน นมัสการเจ้า ว่า ไฟฟ้าดับนะเจ้า อยู่ตี้ไหนแม่ อยู่หนองโป้งสันก๋ำแปงนะเจ้า ฟังได้ปกติ โอ้ มันยังดับไปอ่ะ 104 นะ 104 เจ้า บ่ดับแม่ บ่ดับ ฟังได้ปกติ เจ้า ไหลจับจับ อ๋อ มันเป๋นอย่างนั้น ไหลเซาะหาแถมใหม่เนอะ เจ้า เจ้า ปิดแล้วก็เปิดแถมใหม่ เจ้า แม่ใจ๊ถ่านก็ว่าเสียบไฟฟ้า เจ้า แม่ใจ๊ถ่านก็ว่าเสียบไฟฟ้า ไฟฟ้าเจ้า ถอดปลั๊กแล้วก็เสียบแถมใหม่เนาะ เจ้า ดับไปอี้ เจ้า ดับไปอี้ แล้วดับตั้งแต่เมื่อใด ดับตั้งแต่เมื่อใด ตะกี้นะเจ้า อ๋อ เดี๋ยวลองฟังคนอื่นผ่อก่อนเนาะ เจ้า ถ้ามาสองสามราย ถ้าดับเหมือนกั๋นหมดนี่ก็แสดงว่าดับแต๊อี้นะ เจ้า ถ้าบ่ดับ คนอื่นโทรมาบอกบ่ดับลู อี้ก็แสดงว่าเป๋นต๋าวิทยุของเฮาอะเนาะ เจ้า โมทนา เจ้า เอ้า คนอื่นลองบอกลอ อันนี้อยู่สันโก้ง สันโก้ง สันก๋ำแปงว่าวิทยุดับอี้ลอ คนอื่นท่านอื่นดับก่อ เฉพาะ 104 104.50 ดับหรือไม่ ถ้าดังปิ้งก็แปลว่าดับ 0998366322 โอ้ แสดงว่าอันเปิ้นตั้งใจ๋ฟังกั๋นดีเนาะ ฟังกั๋นอย่างดี แสดงว่าเอาใจ๋จดจ่อแต๊เนี่ย ถ้าดับไปเงียบไปก็เป๋นว่า โอ้ บ่ใค่ม่วน สถานีดับ ดับแต๊ก่อ ใผตี้ฟัง 104 ลองโทรมาบอกกำลอ ลองโทรมาบอกกำ ดับก่อ ก็ว่าบ่ดับ ถ้าบ่ดับนี่เป๋นต๋าวิทยุของโยมแม่น่ะ 0998366322 เจริญปอน ไหว้สาท่านพระครูเจ้า ฟังอยู่ตี้แม่เหียะ อำเภอเมือง 104 ดับแต๊เจ้า ดับแต๊ไปเลย เจ้า เจ้าเลยไหลไปตางอื่นเจ้า เออ ดับไปเหีย 104 ดับแต๊เจ้า ดังปิ้งไปเหียเนาะ อ่ะ สาธุ ไหว้สาเจ้า อ๋อ บางทีก็ไฟฟ้าดับ อินเทอร์เน็ตหลุดเองอะ เจริญปอน เออ ฮับแล้วบ่อู้สักกำ อ่ะ สองท่านละยืนยัน สองท่านละยืนยันว่าฝายหินดับไปว่ะ อ้าว ลองฟังแหมคนเนาะ ขอเสียงสนับสนุนหน่อย เจริญปอน กราบไหว้สาเจ้า 104 เจ้า 104 ดับก่อ บ่ดับเจ้า นั่น ตี้นี่ ตี้ตำบลแม่โป่ง ดอยสะเก็ด ดอยสะเก็ดบ่ดับเนาะ เจ้า อันสม่ำเสมอก่อ ก็ว่าดับตั้งแต่ต้น สม่ำเสมอเจ้า ฟังอยู่ เดี๋ยวนี้ นั่น ชัดเจนดีเจ้า อ้าว เออ แต่ว่าเปิ้นฟังได้ดี ไม่มีดับ เจ้า อาจ๋ารย์เปิ้นเฝ้าอยู่หั้น เจ้า กู้ต๋นกู้องค์ตลอดวัน สาธุ วันเจ้า สาธุเจ้า อ้าว ขออีกเสียงนึ่ง ดับหรือเปล่า อาจ๋ารย์ ต้านอาจ๋ารย์วิศวัตรเปิ้นเฝ้าอยู่หั้น เปิ้นว่าบ่ดับลอเอ๊ะ แต่ว่าทำไมโยมตี้อยู่สันก๋ำแปงกับแม่เหียะหางดง บอกว่า 104 ดับ โยมจะต้องเช็ควิทยุโยมละต๋อนเนี้ย เอาอีกเสียงนึ่ง ดับหรือไม่ ดับหรือเปล่า โอ้ แสดงว่าเปิ้นฟังกั๋นแต๊นั่นเนี่ยเนาะ อาตมาก็นึกว่าอู้คนเดียว แปลว่าคนฟังแต๊ลู ตี 3 นั่นนี่นะ ขนาดตี 3 นั่นนี่ เจริญปอน ไหว้สาเจ้าค่ะพระครู อันนี้จากตี้ไหน พื้นที่ใด ปกห้องสารภีเจ้า สารภีดับ ดับ ดับ ดับเจ้า 104 ดับเจ้า ดับตั้งแต่กี่โมง ดับก้า ดับเนี่ยเจ้า บ่าเดี่ยวนี้ดีแล้วก้า ดี บ่ดีเจ้า ฮะ บ่ดีเตื้อ มันบ่ดีเจ้า เอ๊ะ เป๋นโซน เป๋นโซนแต๊ เจ้า อ๋อ สามเสียงแล้วเนอะ ตี้ดับนี่นะ เอา วันนี้นี่ เจ้า วันนี้เอา ต้านอาจ๋ารย์วิศวัตรนี่เตียวเข้าเตียวออก เจ้า อ้าว ฟังก็เป๋นปี๋นึ่งแล้วเจ้า โอ้ แต่บ่ดับ แต่ก็มันหันดับ มันหันพระครูบรรยายเนี่ยเจ้า อั้นก่ะ เจ้า อ๋อ ก็เดี๋ยวเปิ้นก่ำลังตรวจ เอ้า สันก๋ำแปงสารภีดับ สี่เสียงแล้วเนอะ ตี้ว่าดับนะ ดับมีสี่เสียงละ เอ้า เจริญ 322 โอ้ ตี้หั้นดับ เทคโนโลยี ไปตางด้านเทคโนโลยีนี่บางทีเฮาก็อุปกรณ์อิเล็กทรอนิกส์เนาะ ขัดข้องเป๋นธรรมดา อ้าว เจริญปอน เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน อยู่ไซมูลเจ้า ไซมูลไหน ไซมูล ไซมูล ไซมูลแม่แตงนะเจ้า อันนี้มีปัญหาอยู่แล้ว ฟังโฮงงัว เจ้า โฮงงัวนี่บ่ดับ บ่ดับ ตึมดับ โฮงงัวบ่ดับ เจ้า อันนี้ ชัดเจนดีเจ้า เฉพาะ 104 เนาะ เจ้า อ๋อ ขอบคุณเนอะ ขอบคุณเนอะ ตี้ เจ้า เฉพาะตี้ฟังตี้ 104 เช็คเฉพาะ 104 อันตี้วัดฝายหินนี่นะ แต่ไซมูลนี่บ่ดับอะ เพราะ 103 อาตมาก็มอนิเตอร์อยู่ตังนอก ฟังห้วยตองสักนี่บ่ได้ยิน ห้วยตองสักนี่ตั้งแต่เปิดสถานีมาละ ไฟฟ้าน่าจะดับตี้ 98.75 คอมพิวเตอร์ก็บ่ทำงาน เครื่องส่งก็บ่เปิดเนาะ คงจะเป๋นเพราะว่าไฟฟ้าดับตี้ห้วยตองสัก ปุ้น ขวายมาแหมหน้อย ก้อยโทรหาต้านชวลิต ต๋อนนี้ลองฟังผ่อ เอ๊ะ สองสายว่าเปิ้นได้ยินอยู่อะ ก็แปลกเหมือนกั๋นนะ บางโซนดับ บางโซนบ่ดับ เอ๊ะ เป๋นอย่างใด เลือกตี้ออกนะ เจริญปอน อ้าว ตังบ้านแม่เฮนแม่แฮบ่ดับเน่อ อั้น เออ เจ้า ตังแม่เฮียบ่ดับ หันบ่ แต่ว่าตะกี้เปิ้นแจ้งว่าแม่เฮียดับ บ่ดับ นั่น บ่ดับเจ้า เออ วิทยุคนละยี่ห้อกั๋นฮะ ให้เขาว่าแม่เฮีย เขาไม่ฟังกัน บ่ดับเจ้า ซื้อคนละล้านก้า นี่วิทยุนี่ เนาะ เจ้า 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 ยินดีเน่อ นั่น ของแม่เพ็ญนี่บ่ดับ แม่จันเพ็ญนี่บ่ดับลออะ เฮ้อ อย่างอั้น เอ้า ผีหลอก เออ บ่ละ เออ อย่างใดนี่ ญาติโยมนี่ เอา แหมสักสองท่านเนาะ ตี้อันแม่เฮียนี่บ่ดับฮู้อะ โอ้ อย่างอั้นนะโยม เออ คนตี้อันคลื่นดับนี่ เออ บ่ลังผีหลอก เจริญปอน เจริญปอน ไหว้สาเจ้า จากตี้ไหน อันนี้สันก๋ำแปงนะเจ้า ตี้อำเภอสันก๋ำแปงนี่ก็บ่ดับนะเจ้า สันก๋ำแปง ต๋ำบลใดฮะ ต๋ำบลสันก๋ำแปงเนี่ยเจ้า ต๋ำบลสันก๋ำแปง บ่ดับเจ้า ไม่ดับเนาะ เจ้า ตะกี้อัน 104 ถ้าจะดับไปหน้อย แต่เจ้าไหลมานิดหน้อยก็ออกอยู่เจ้า เออ ไหลมาหน้อยเจ้า ไหลไปซ้ายก็ว่าขวา อันถ้าไปซ้ายเจ้า ถ้าจะ 103 เจ้า แม่ต้องเป๋น 103 แน่นอนเลยเนี่ย เจ้า คือไหลมาหั้นเจ้า อ๋อ แต่ 104 ถ้าเป๋นคลื่นฝายหินนี่ดับอีกเนาะ เจ้า เจ้า เออ แล้วก็ไหลมาหน้อย ไหลมาหน้อย เจ้า อ๋อ อันนี้เปิ้นมีความพยายาม เจ้า ไหลเซาะหาเอา เจ้า สาธุ อันนี้ เจ้า อันนี้คือฟัง 103 เพ เอา ต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอินอยู่ตะเบิงฟังอยู่เน่อ อุ๊ยอินนี่ตึงบ่ดับ เพราะอุ๊ยอินฟัง เจ้า 103 ตึงบ่ดับ เจ้า เนาะ ฟังตลอด แล้ว โฮงงัว โฮงงัวนั่นกะ โฮงงัวนี่บ่ดับ บ่ดับ อาตมาเช็คนี่คือใค่เช็คตี้ 103 104 อย่างเดียวเนาะ โมทนา ใค่ฟังญาติโยมนะ ฝายหินเนี่ยดับก็อิ่มได้ แต่ตี้อื่นนี่มีปัญหา เจริญปอน ไหว้สาเจ้า แม่ทีประแดดดังแล้วเน่อ 104 อะ ฮะ เดี๋ยวนี้นะ เจ้า อันนี้ดังขึ้นมาแล้วอีกเด้อเนาะ เจ้า ดัง แต่เจ้านี่ดับแน่ อ๋อ ดับเดี๋ยวนี้ดีแล้วเจ้า ดังกี่โมงแม่ เดี๋ยวนี้เลื่อนฟังแล้วมาแล้วเจ้า อ๋อ อ่ะ สาธุ อ้าว เจ้า ดังแล้ว เอาแล้ว โอ้ อ่ะ ขอบคุณเน่อ เปิ้นโทรมาบอก เดี๋ยวนี้เต้ากั๋นละ อาตมาขีดอย่างเปิ้นลงคะแนนเสียงนี่ หนึ่ง สอง สาม สี่ ห้า หนึ่ง สอง สาม สี่ ห้า เดี๋ยวนี้เต้ากั๋นละ ได้ยินมีห้า ไม่ได้ยินมีห้าวะ เออ เขียนกำว่าดับ นี่เนาะ ไม่ดับ นี่เนาะ เขียนกำว่าดับ ขีดลงไป หนึ่งเสียง สองเสียง ได้ห้าเสียง แล้วก็เขียนกำว่าไม่ดับ ดังอยู่ หนึ่ง สอง สาม สี่ ห้า มีห้าเสียง เต้ากั๋นละ เดี๋ยวนี้ก็คงจะดังละ โอ้ อาจจะขัดข้องเล็กๆ น้อยๆ เนาะ ญาติโยมเนาะ มันเป๋นหยังเนาะ เป๋นหยัง ฟังไป ก็มันธรรมดาเนาะ ศรัทธาญาติโยม บางทีมันจะดับไป แต่ญาติโยมก็ยังเซาะแสวงหา ไหลไปไหลมา เซาะเอาจ๋นปะ แต่ก็อินดูคนเฒ่า คนเฒ่าตี้เปิ้นบ่จ้างจะไหลอะ จะไหลไปเน่อก็กั๋วตุ๊เจ้าหาย กั๋วเสียงหาย ไหลปิ๊กมากั๋วบ่ได้ยินเนี่ย อ้าว ก็ขอขอบคุณอนุโมทนา ท่านตี้แจ้งเข้ามา ผลก๋านฮับฟังจ๋ำนวน 10 กว่าท่านนี้ ก็ตี้โทรบ่ติดแถมก็มี ต้องอนุโมทนาแล้วก็ขออภัยตี้บ่สามารถฮับโทรศัพท์ของท่านได้เนาะ บางครั้งบางทีก็ติดสายอื่นตวย ท่านก็ปรารถนา ตี้จะแจ้งผลก๋านฮับฟังเข้ามาเนี่ย โอ้ ขอบคุณแต๊ๆ ตี้จดจ่อฟังกั๋นอยู่ เอามาฟังกั๋นต่อเนาะ ศรัทธาญาติโยม ได้รับก๋านยืนยันโดยเฉพาะผู้อำนวยก๋านสถานี ท่านอาจ๋ารย์วิศวัตร วรกิจโจ ท่านก็ว่าปกติลอ บ่ดับ บ่ดับปกติ เปิ้นก็แจ้งมาอย่างนี้ ส่วนผู้ฟังตี้อยู่ปลายทาง ปลายทาง ต้นทางนี่ก็คือตี้อาตมาเพ่ ต้นเสียง ต้นเสียงตี้ปากตางเจริญ ตางก๋างก็คือสถานีแต่ละตี้ สถานีฝายหิน ปลายทางก็คือเครื่องรับ คือวิทยุของญาติโยม แต่กี้นี่ก็แซวเล่นบ่ได้เนาะ ว่า เออ ซื้อมาคนละล้านก้า อี้นะ วิทยุคนละยี่ห้อเหียก้า เยียะ สันก๋ำแปงเหมือนกั๋น ได้ยินบ่เหมือนกั๋น แม่เหียะเหมือนกั๋น ได้ยินบ่เหมือนกั๋น ว่า เออ เป๋นอย่างอั้นไป บ่เป๋นหยังเนาะ ไหลไป เดี๋ยวตึงปะ เอ้า ศรัทธาญาติโยม ก็เดี๋ยวก็ลุ้นเหมือนกั๋น อาตมาก็ลุ้นปอๆ ญาติโยมนั่นแหละ รายก๋านต่อไปก็ลุ้นเหมือนกั๋นว่า ตุ๊ลุงโอเปิ้นจะพร้อมก่ออี้นะ ถ้าตุ๊ลุงโอเปิ้นบ่พร้อม กำเดียวอาตมาก็จะจัดรายก๋านต่อ ต่อเนื่องไปเลย จ๋นเถิงเวลาตี 5 ตี 5 ก็ยังคงดำเนินต่อไปแถมอยู่นี่เนาะ สำหรับวันนี้วันจันทร์ ได้อยู่กั๋นเมินหน่อย แต่ถ้าตุ๊ลุงโอเปิ้นพร้อม เปิ้นก็มาคั่นหื้อเหียชั่วโมง อาตมาก็ได้พักเหียชั่วโมง ตี 5 นะก็มาดำเนินรายก๋านแถมกำนี่นะเนาะ แต่กี้อู้ไปเถิงไหนญาติโยม อู้เถิงเรื่องราวราคะโทสะโมหะ คือความกำหนัดยินดี ธรรมะช่วงเจ๊านี้ก็ ถ้าเป๋นแนวปฏิบัตินี่ญาติโยมก็ปฏิบัติไปตวยเนาะ นอนฟังหั้นเลย นอนฟังแล้วก็กำหนดจิตไปตวย บางท่านอาจจะนั่งตวย บางท่านก็ปฏิบัติไปนะ แป๋งใจ๋เย็นๆ เน่อญาติโยมเนาะ แป๋งใจ๋นิ่มๆ นะ แต่กี้อู้เถิงนิวรณ์ห้า นิวรณ์ห้าเริ่มต้นตี้กามฉันทะ คือความฮักใค่ยินดี ฮักใค่ยินดีในกามเป๋นเบื้องต้น ตั๋วนี้เป๋นตั๋วสกัดกั้น ตั๋วนิวรณ์นี่นะ สกัดกั้นบ่หื้อจิตเฮาดำเนินเข้าไปสู่สมาธิ ราคะความยินดี อันนี้เป๋นข้าศึก ข้าศึกของความสงบ ความสุข ความปกติของใจ๋ ยิ่งถ้าเฮากึ๊ดปรุงแต่งนักเต้าใด เฮาก็เดือดร้อนวุ่นวาย ระยะตี้กึ๊ดปรุงแต่ง ก็บางทีก็ทำหื้อจิตของเฮามันขุ่นมัวเนาะ จิตขุ่นมัว มันมืดมน ในความคิดตี้เฮาปรุงแต่งขึ้นมา เข้าใจ๋ว่าสิ่งนั้นจะดี สิ่งนั้นจะวิเศษ บางทีปฏิบัติไปก็ใค่ได้อารมณ์อันเนี้ย เพลิดเพลินอยู่อันเนี้ยนะ อันนี้เป๋นอารมณ์สัญญา ทั้งตี้มันผ่านไปแล้ว อย่างตะกี้ อาตมาวางสาย ญาติโยมโทรมา ผ่านไปเลย เป๋นอดีต เวลาตี 3 ตี 3 เกิ่งตะกี้ผ่านไปแล้ว จบ เป๋นอดีตไปนะ ศรัทธาญาติโยม อดีตตี้ผ่านมา ตี้เฮาได้ยิน ตี้เฮาได้หัน เฮาได้หันได้ฟังเรื่องราวต่างๆ อันนี้คือ ถ้าเฮาไปยินดีปอใจ๋นะ มันก็เกิดขึ้นมา เกิดราคะ เยียะหื้อจิตใจ๋เฮามันบ่ปกติ มันบ่ดีงาม เพราะว่าเกิดความกำหนัดยินดีเพลิดเพลินมัวเมาในสิ่งนั้นๆ จิตใจ๋เมื่อโดนราคะมันแผดเผานักเข้า นักเข้าเนาะ เฮาไปกึ๊ดเต้าใด ใจ๋ก็ฮ้อนนะ มันไหม้อะ เปิ้นว่า ราคะคิ ไฟคือราคะมันไหม้ โทสะคิ ไฟคือโทสะ โมหะคิ ไฟคือโมหะ เป๋นไฟ กำว่าไฟนี่มันฮ้อนอยู่แล้ว ญาติโยม มันลุกไหม้เต๋มตี้เนาะ ถ้ามันมีก๋ำลัง ศรัทธาญาติโยม บางทีก็เผาตึงหมดเลยนะ บ่ว่าสิ่งนั้นจะเป๋นอะหยัง ในตี้สุดก็ถูกแผดเผาไหม้ไปหมดเลย ใจ๋ของเฮานี่ ศรัทธาญาติโยม ตี้มีตั๋วราคะ โทสะ โมหะ มีตั๋วตัณหาแฮงกล้า ก็อย่างเดียวกั๋นเนาะ บ่ได้คำนึงคำนวณเถิงว่าคนนั้นคนนี้ พระรูปนั้นรูปนี้ เรื่องนั้นเรื่องนี้ เรื่องดีเรื่องชั่ว เรื่องถูกผิดอย่างใด สมควรกา บ่สมควรกา บางทีบ่ได้คำนึง บ่ได้ทบทวนเลย บางทีจะเอา จะได้ จะมี จะยินดีอยู่ฝ่ายเดียว อันนี้หมายเถิงราคะ ทำหื้อจิตนั้นกล้า เริ่มต้นจากใจ๋ เมื่อคนตี้มีราคะกล้า ใจ๋ของคนนั้นก็จะวุ่นวาย บ่มีความสุข บ่มีความสบาย วุ่นวายกังวลนะ จิตใจ๋ก็กระสับกระส่าย มันก็บ่มีตางตี้จะสงบระงับได้ ญาติโยม บ่มีตางตี้จะสุขก๋ายสุขใจ๋ จะไปอยู่ตี้ใดก็ต๋าม จะปีกวิเวก จะอยู่ตี้สงบสงัดอย่างใดขนาดไหน แต่อำนาจของราคะ อำนาจของตัณหา ตี้แฝงอยู่ในใจ๋ มันก็ยังคงแผดเผาอยู่ ทำหื้อตั๋วเฮาบ่มีความสุข แล้วก็ไปอยู่ในตี้สงบบ่ได้นะ เพราะต๋ามันบ่ได้หัน หูมันบ่ได้ยิน มันก็ต้องเซาะหานะ ศรัทธาญาติโยม ราคะมันชอบ มันชอบไปตางฮูป ไปตางเสียง ไปตางก๋านริมรส ไปตางก๋านสัมผัส มันเป๋นไปเปื้อเผาใจ๋ของคนเฮา บ่หื้อมีก๋านสังวร บ่หื้อมีก๋านระวังสำรวม โทสะคือความโขด ความโขดนี่ก็เป๋นไฟตี้เผาใจ๋ของคนเฮาเหมือนกั๋น ญาติโยม แต่หมู่เฮาบางทีเฮาก็ฮู้บ่ตันน่ะ เฮาบ่ฮู้รสชาติของความโขดว่า มันหื้อโต้ษ หื้อตุ๊กข์เฮาจาใดพ่อง บ่ใจ้บ่ฮ้ายบ่ดี ญาติโยมนะ ถ้าเฮาบ่ฮู้จักวิธีแก้ไข ถ้าเฮาบ่ใจ๊สติก๋ำกับ บางทีเถิงขั้นโขดจ๋นหน้าดำหน้าแดง บางคนก็ปากสั่นมือสั่นน้ำต๋าไหล เพราะความโขด ศรัทธาญาติโยม โขดจ๋นตั๋วสั่นนะ ก็ยังไปยินดีกับมันอยู่ ยังไปปอใจ๋กับมัน ทั้งๆ ตี้มันบ่ดีอะ มันทำหื้อเฮาหน้าดำหน้าแดง ทำหื้อเฮาหัวใจ๋เต้นบวย เฮาก็ยังยินดีกับมันอยู่ ท่านผู้ฟัง ทั้งๆ ตี้ตั๋วนี้ ตั๋วความโขดโทสะเนี่ย มันทำหื้อเฮาตุ๊กข์แทบต๋าย เฮาก็ยังไปยินดีกับมันอยู่ โขดคนนั้น โขดคนนี้ อันนี้เป๋นโต้ษเนาะ ศรัทธาญาติโยมนะ นี่โต้ษของมันนะ ตั๋วเองก็เป๋นตุ๊กข์ คนอื่นตี้ผ่อหันหน้าต๋าของคนโขดนี่ บ่น่าผ่อน่าดู หน้าเหมือนยักษ์เหมือนมารไปเลยเนาะ อันนี้คือความโขดตี้แผดเผานะ เผาตั๋วเฮานี่นะ คนตี้โขดอย่างนั้น ศรัทธาญาติโยม เป๋นตุ๊กข์เป๋นโต้ษแก่ตั๋วเอง คนอื่นตี้เปิ้นผ่อหัน เปิ้นก็บ่ใจ้จะไปยินดีตวย โอ้ อันนี้ โอ้ โขดเนาะ ดีเนาะ นี่บ่ใจ้นะ เปิ้นว่าโขดบ่ดี แต่ถ้าคนตี้บ่โขดนะ ยิ้มแย้มแจ่มใสเนี่ย ดี อารมณ์สดชื่น อายุยืนนะ ถ้าคนตี้มีอารมณ์โขดนี่ อายุสั้นนะ ศรัทธาญาติโยม เวลาเฮาโขดนี่ ดวงจิตมันก็จะกึ๊ดละ กึ๊ดจะด่า กึ๊ดจะว่า กึ๊ดจะไปบุบไปตี๋ ตั๋วเองก็เป๋นตุ๊กข์ ทั้งๆ ตี้จิตมุ่ง อยากจะหื้อคนนั้นคนนี้เขาดีกับเฮา เนี่ย แต่ทำไมเฮาถึงไปโขดเขา นะ เอ๊ะ บางทีถ้าโขดเขา ถ้าเขาบ่ทำต๋ามเฮา บางทีเฮาสอนเขาด้วยความโขดในจิตในใจ๋ก็ มันก็บ่มีประโยชน์ เนาะ ญาติโยม เหมือนกับก๋านเอาน้ำฮ้อนๆ ไปหดผักอะ แตนตี้ผักมันจะงดงาม ผักกาด ผักป้อม ใบหอม มันจะงาม ต้มน้ำฮ้อนไปหะเข้าใส่ มันก็ต๋ายหมด ศรัทธาญาติโยมเนาะ น้ำตี้ไปหดน่ะมันฮ้อน ฉันใดญาติโยม จิตใจ๋ของคนเฮา คนตี้โขด บ่ควรตี้จะไปบอกไปอู้อะหยังใผเตื้อ บางที โอ้ อารมณ์มันระบาย มันระเบิดออกมา บอกคนอื่นด้วยความโขด โดยโทสะ ก็เลยเป๋นตุ๊กข์เป๋นโต้ษ อันนี้เขาคนนั้นก็คงจะบ่ยินดีตี้จะฮับกรรมนะ พระพุทธเจ้า พระองค์บ่ได้สอนหื้อเฮาตังหลายไปหลงอยู่ในความโขดนะ ครูบาอาจ๋ารย์เปิ้นก็สอนกั๋น ก็บ่ได้สอนด้วยความโขดนะ ฉะนั้นกำสอนของท่านก็เลยเป๋นประโยชน์ ควรแก่ก๋านฮับฟัง บางครั้งบางทีเฮาได้ยินญาติโยมครูบาอาจ๋ารย์ บางรูปบางองค์เปิ้นอาจจะอู้แข็งไปพ่อง อู้อาจจะดุด่ารุนแรงไป แต่จิตใจ๋ของท่านนั้นเปิ้นมีเมตต๋า เมตต๋าอยู่ในใจ๋ บ่เป๋นพิษเป๋นภัยอะหยังญาติโยม เพราะเปิ้นตั้งใจ๋ตี้จะบอก ตั้งใจ๋ตี้จะสอน ตั้งใจ๋ตี้จะแนะนำ ถ้าหากว่าเฮาในฐานะตี้เป๋นคนฟัง เฮาก็เอานำมาพิจารณา เฮาก็ฮู้ว่าตี้เปิ้นด่าเปิ้นว่าเปิ้นสอนขนาดเนี้ย เพราะว่าใจ๋เฮาหยาบนะ วัสดุอะหยังตี้มันหยาบก็ควรจะใจ๊กระดาษทรายตี้มันหยาบขัดเหียก่อน เมื่อใจ๋ญาติโยมเขาละเอียดอ่อนแล้ว มันก็ดีขึ้น ศรัทธาญาติโยมตังหลายนะ ก็พิจารณาไปอย่างเอี้ยเนาะ ถ้าเฮาพิจารณาไป เฮาก็จะเกิดปัญญา ศรัทธาญาติโยมท่านตังหลาย โอ้ บ่าเดี่ยวนี้ก็เหมือนกั๋น เฮาลองพิจารณาผ่อใจ๋ของเฮานี้นะ วันนี้เฮาโขดใผกี่เตื้อ แล้วเฮาหื้ออภัยใผกี่เตื้อ เฮาจ้างมันเต๊อะกี่ครั้ง บ่เป๋นหยังกี่ครั้ง บ่เป๋นหยัง จ้างมันเต๊อะ เนี่ย เฮามีในใจ๋เฮาก่อ ก็ว่าเฮากึ๊ดเจียดแค้นอาฆาตพยาบาทในใจ๋เฮาเองนั่นน่ะ จะบ่เป๋นสุข เฮาก็พิจารณาแยกแยะเนาะ พิจารณาหื้อดี กำนั้นเฮาจะมีความสุข ศรัทธาญาติโยมท่านตังหลาย อ้าว ผ่อเวลาแล้วกำเดียว ถ้าว่าตุ๊ลุงโอ ตุ๊ลุงโอเปิ้นบ่สะดวกนะ อาตมาก็จะมาเข้ารายการแถมกำ ผ่อเปิ้นก่อนเนาะ เดี๋ยวจะลองต่อสัญญาณไปก่อนนะ ถ้าตุ๊ลุงโอพร้อมนะ ถ้าตุ๊ลุงโอบ่พร้อม อาตมาภาพก็จะมาปบปะกับศรัทธาญาติโยมเหมือนเดิมเนาะ ท่านผู้ฟังเนาะ เดี๋ยวก้อยมาปะกั๋น ถ้าตุ๊ลุงโอมาก็ถวายเวลาหื้อตุ๊ลุงโอเปิ้นแถมกำ ทุกวันจันทร์นะ ธรรมะภาคภาษาไตใหญ่นะ ตะวานี่ไปแอ่วบ้านแม่อุ๊ยจันทร์คำ อายุเปิ้น 96 โอ้ บ้านกิ่วแลหลวง ฟังวิทยุตึงวัน เป๋นดีใค่หัน ใค่หันตุ๊เจ้า บอกหื้อลูกหลานโทรนิมนต์ บอกหื้อแม่อันเพ็ญจันทร์ หมอศิริชัยนี่ อาจ๋ารย์อนงค์เขา พร้อมลูกหลาน เอารถมาตางไป เอารถมาตางอาตมาไปแอ่วหาแม่อุ๊ย ไปนั่งอู้กั๋นจั๊ดเมิน เออ เปิ้นก็ถวายเพลมา ก็ปิ๊กมาเพลตี้วัดเพ เปิ้นก็ยังร่วมทำบุญแถมว่า แม่อุ๊ยฟังตึงวัน เออ ฟังตั้งสมัยดอยน้อยเมื่อก่อนแล้ววะ โอ้ ฟังสมัยป้อหลวงหนานอาคม สมัยนั้น อู้ สมัยนั้นละเนาะ 10 20 กว่าปี๋แล้วก็ ฟังตั้งเมื่ออุ๊ยอายุ 70 บ่าเดี่ยวนี้อายุ 96 บ่าเดี่ยวถ้าจะฟังอยู่หั้นนะกะหา อุ๊ยจันทร์คำนี่ บ้านกิ่วแลหลวง เอิ้นหาแล้วเน่อแม่อุ๊ย เออ ถ้าบ่ลุกเตื้อก็ ขวายแหมน้อยก็จะอู้เอ่ยเถิงเปิ้นหื้อหน้อย ก็อายุก็ปอกับอุ๊ยหล้าเขานี่ อุ๊ยมอนทาเขานี่ก็ 90 ป๋าย แม่จันนี่ก็ 90 ป๋าย อุ๊ยหล้า วงศายะก็ 90 ป๋าย แล้วก็มีหั้นแถมคนนะ แม่อุ๊ยหล้าปู๊น อยู่บ้านนั้น พวงคำ อำเภอลี้ อันนั้นอายุ 99 อายุ 99 ศรัทธาญาติโยม ปะโธ่ ฟังธรรมะกู้เจ๊า มาค่ำมาก็ฟังอะ อนุโมทนากับเปิ้นเนาะ เอาละเน่อ ผ่อเวลาแล้วก็ปอสมควรนะ ท่านผู้ฟัง ปอสมควรแก่เวลา ก็เดี๋ยวก็พักเต๊อะอี้ก่อน เตรียมตั๋วฟังรายก๋านธรรมะภาคภาษาไตใหญ่ ถ้าตุ๊ลุงโอบ่มา เดี๋ยวอาตมาก็จะมาเข้ารายก๋านต่อ ฟังรายนี้ไปไหนเตื้อเน่อ ศรัทธาตังหลาย กำเดียวก้อยมาปะกั๋นเนาะ พัก อาตมาพักสักกำก่อน เดี๋ยวก้อยมาปะกั๋น อยู่ฮ่มเย็นเป๋นสุขกั๋นเน่อ ท่านผู้ฟัง